นี่คือภาพบรรยากาศเขาเจ้าใช้รถเกี่ยวข้าวนะ รถเกี่ยวข้าวนาท่านผู้ใหญ่ซื่น มงคุณ บ้านกำข่านะ แต่ว่านานี่อยู่บ้านโคกสะอาดในนานี่ เดี๋ยวนี้นายศักดิ์ มงคุณได้รับมรดกจากท่านผู้ใหญ่ซื่น มงคุณได้ ก็เป็นกรรมสิทธิ์ของนายศักดิ์ มงคุณ บ้านโคกสะอาด ตำบลนาตาล เขยบ้านเหล่า เขยบ้านเหล่าได้นายศักดิ์ หรือว่าลุงศักดิ์ มื้อนี้เพิ่นได้ว่าจ้างรถเกี่ยวข้าวได้ รถเกี่ยวข้าวถ้ามันม่วง แล้วก็เกี่ยวข้าวนี่ใส่กระสอบได้ บ่แม่นได้อันปูด บ่แม่นได้ รถเกี่ยวข้าวกระสอบนะ รถเกี่ยวข้าวลูกเขยตาลอง ลูกเขยตาลอง คนคำข่า ลูกเขยเพิ่นไทบ้านม่วงได้นี่ ลูกเขยเพิ่นไทบ้านม่วงได้นี่ คนลูกเขยตาลอง บ้านคำข่าได้มาเกี่ยวข้าวให้นานายศักดิ์ มงคุณ คนบ้านโคกสะอาดได้ เพิ่นย้ายจากคำข่าเนาะ มาอยู่บ้านโคกสะอาดได้นายศักดิ์ หรือว่าลูกชายของท่านผู้ใหญ่ซื่น นี่ก็เป็นภาพบรรยากาศรถเกี่ยวข้าวนาลุงศักดิ์ บ้านโคกสะอาดล่ะ ตำบลนาตาล อำเภอเต่างอยได้ ผู้ข้าป่าทองคำผสม เอาภาพบรรยากาศรถเกี่ยวข้าวนาลุงศักดิ์มาให้เบิ่งมาชมได้ เขาเอาปลา เขาปลาได้ ปลาเขาก็ได้ได้ผู้ ได้เอาปลาก็มีได้ มันมีปลาอยู่ได้ นาลุงศักดิ์มื้อนี้มีปลาด้วยพี่น้องเอ้ย ใส่รถเกี่ยวข้าวแล้วก็มีปลา ใครงมเอาปลาก็มีได้นี่ ได้ทั้งข้าวได้ทั้งปลาพี่น้องมื้อนี้ นี่คือภาพบรรยากาศรถเกี่ยวข้าว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยได้นี่ มื้อนี้สิได้ทั้งข้าวได้ทั้งปลาด้วยนี่ นี่นะภาพบรรยากาศรถเกี่ยวข้าวพี่น้อง รถเกี่ยวข้าว บ้านโคกสะอาด ตำบลนาตาลนะ